Hi children, good morning Nana. How are you? I hope you are all fine. So all of you compulsory send your homework. Okay, now yesterday previous class we are discussing Nana degrees of comparison. So how many degrees of comparison are there? There are three degrees of comparison are there. First one, so first degree, comparative degree and superlative degree. Yesterday we are discussing Nana how to convert to positive degree and so comparative degree. Positive degree is not comparative degree. If they are not comparative degree, so positive degree. If they are not in the next class, we have discussion. So today, Nana, third one, superlative degree. Okay, this superlative degree is not comparative. So A greater than. So first of all. So Manu, this. ఇక్కడ చూడండి, ఫర్ ఎగ్జాంపుల్ సో శ్రీనివాస్ ఈజ్ ద క్లవరెస్ట్. So cleverest boy. So cleverest boy in our class. So mana class lo Srinivas ane abbai entade cleverest boy. Okay na, ledha ikkada mee peru. So నేమ్స్ కావాలంటే మీ నేమ్స్ యాడ్ చేసుకోండి. ఓకేనా? సో ఇక్కడ ఏంటది, ఇక్కడ మనకి శ్రీనివాస్ ఈజ్ ద క్లవరెస్ట్ బాయ్ ఇన్ అవర్ క్లాస్. అంటే మన క్లాస్ రూమ్లో ఎవరైతే క్లవరెస్ట్ బాయ్ అని చెప్పుకుంటామో, సో అక్కడ మీ నేమ్స్ని యాడ్ చేసుకోండి. ఓకేనా? అండ్ అదేవిధంగా ఇక్కడ ఏంటది, ఇక్కడ మనకి ఇక్కడ ఇంకొక ఎగ్జాంపుల్స్ కూడా రాసుకోవచ్చు. ఏంటది, సో ఇక్కడ so Vignan, so public school is the best school in Sirpuram. సో మన స్కూల్ మనకే బెస్ట్ కదా. సో ఆ విధంగా మనము ఈ విధంగా మనము సెంటెన్స్ని సో మెనీ సెంటెన్స్ ఆర్ దేర్ నాన్న, మనం ఎన్ని సెంటెన్స్ కావాలంటే ఈ విధంగా అన్ని సెంటెన్స్ ఫామ్ చేసుకోవచ్చు. మనము ఫాస్ట్ డిగ్రీ కంపారిటివ్ డిగ్రీలో కూడా మనం ఎగ్జాంపుల్స్ రాసాం దాని ప్రకారము. సో అదేవిధంగా పాజిటివ్ డిగ్రీని కంపారిటివ్ డిగ్రీలోకి ఎలా మార్చాలి నిన్న క్లాస్ చూసాం కదా. ఈరోజు సో మనము సూపర్లేటివ్ డిగ్రీలో ఏ విధంగా మారుస్తామంటే మనకి సో క్లవరెస్ట్ కానీ బెస్ట్ ఈ విధంగా మనకి ఇక్కడ సో మనం ఫామ్ చేసుకుంటాం అన్నమాట. ఓకే, ఇక్కడ మనము ఇక్కడ చూడండి, ఎస్ సో సూపర్లేటివ్ డిగ్రీ ఇక్కడ సబ్జెక్ట్ వెర్బ్ అసర్టివ్ సెంటెన్స్ ఆబ్జెక్ట్. ఓకేనా? సో ఇక్కడ ఏంటది, ఇది సబ్జెక్ట్ వెర్బ్ అసర్టివ్ సెంటెన్స్ ఆబ్జెక్ట్. మనం ఇక్కడ సిడి అంటే ఏంటది, సో కంపారిటివ్ డిగ్రీలో సబ్జెక్ట్ వెర్బ్ అసర్టివ్ సెంటెన్స్ దెన్ సో ఎనీ అదర్ ఓకేనా, ఎనీ అదర్ ఆబ్జెక్ట్. ఓకే, ఇక్కడ సో పాజిటివ్ డిగ్రీలోనా సో నో అదర్ టు ఓకేనా, నో అదర్ టు సో వెర్బ్ అసర్టివ్ సెంటెన్స్ సబ్జెక్ట్. ఓకేనా? సో ఇవి ఏంటది మనం ఇక్కడ చూడండి, ఇక్కడ సో చూడండి మనకి సూపర్లేటివ్ డిగ్రీలో ఏ ఈజ్ ఈక్వల్ టు
So the plus so superlative degree exact. So man comparative degree lo vachesar ki nana a is equal to so comparative exact okay plus than okay. Next positive degree lo a is equal to so as plus so positive exact positive degree lo so exact plus as okay na. So ee vidhanga manu deenini ki idi iskoni manu ee formula prakaram so one or two examples I will write on the board nana. So ee vidhanga so ikkada manu entadi superlative degree lo subject verb assertive sentence object okay ikkada manu entadi a is equal to plus ikkada superlative degree lo exact chusam okay na. And adhe vidhanga ikkada kuda undi comparative degree lo so subject verb so assertive sentence than any other okay na other object and ఇక్కడ వచ్చేసరికి is equal to comparative degree లో adjective plus than and ఇక్కడ పాజిటివ్ డిగ్రీ లో no other to the so verb assertive sentence and subject a is equal to as. So ఇక్కడ చూడండి పాజిటివ్ డిగ్రీ లో మనకి పాజిటివ్ adject plus as ఓకేనా. shall I rub this na na so some examples are there na na so I will write on the board. So take a screenshot and after write down okay na. So all of you compulsory so send the given homeworks okay na nana. So next ikkada chudandi for example so example Shruti is the tallest girl so in our class identadi so ఇక్కడ చూడండి శృతి ఇస్ ద టాలెస్ట్ గర్ల్ సో ఇన్ అవర్ క్లాస్ దీంట్లో ఏదంటది శృతి సబ్జెక్ట్ ఓకేనా. సో ఇక్కడ వచ్చేసి ఇక్కడ గర్ల్ ఇన్ అవర్ ఓకే ఇక్కడ ఇదేంటది సో ఇస్ వెర్బ్ ఓకే ఇక్కడ ఇన్ అవర్ గర్ల్ ఇన్ అవర్ దిస్ ఇస్ ద ఆబ్జెక్ట్ ఓకేనా. సో ఇక్కడ మనం ఇదేంటది ఇది ఇక్కడ ఈజీగా ఫైండ్ అవుట్ చేయొచ్చు. సో ఇదేంటదమ్మా శృతి ఇస్ ద టాలెస్ట్ గర్ల్ ఇన్ అవర్ క్లాస్ సో సబ్జెక్ట్ వెర్బ్ ఆబ్జెక్ట్ ఓకే. ఇది ఈజీగా మీరు ఇదేంటది పాజిటివ్ డిగ్రీనా కంపారిటివ్ డిగ్రీనా సూపర్లేటివ్ డిగ్రీనా yes your guess is right this is the so superlative degree very good okay. next chudna na next one next Shruti is taller Shruti is taller than so any other girl in our class okay. ఇక్కడ చూడమ్మా in our class శృతి subject be verb so what is the object in our class this is the
ఆబ్జెక్ట్ ఓకేనా సో ఇక్కడ చూడండి మా శృతి ఇస్ ద టాలర్ దన్ సో ఎనీ అదర్ గర్ల్ ఇన్ అవర్ క్లాస్ సో ఈ మా శృతి చాలా టాలర్ ఓకేనా చాలా పొడుగుగా ఉంది అందరికంటే కూడా సో ఇక్కడ ఇదేంటది ఫాస్ట్ డిగ్రీనా కంపాక్ట్ డిగ్రీనా సూపర్లేటివ్ డిగ్రీనా సో ఆర్ యు గెస్ yes you are right this is the so so comparative degree okay next one so no other girl so in our class so is so as tall as Shruti okay na so no other girls in camera kuda aa classroom lo so shruti kanta tall so tall ku padog evaru lerata okay na so indulo entadi ikkada chudandi in our class this is the object is the so where okay na and tall is the so except to sentence shruti okay na object so yes id entadi so superlative degree na comparative degree na first degree na meek ikkada so tallest vachinappudu danni meer easy ga find out chesaru so tallest an adagagane oh yes yes madam this is the so superlative degree an chepparu ikkada చూడండి టాలర్ దన్ అని చెప్పంగానే మేడం ఇది సో కంపేర్డ్ డిగ్రీ అన్నారు ఇక్కడ సో నో అదర్ గర్ల్స్ ఇన్ అవర్ క్లాస్ ఇస్ ద టాల్ యాస్ శృతి అనగలో టాల్ అనగలో మీకు ఏ ఐడియా వచ్చింది మేడం ఇది ఫస్ట్ డిగ్రీ అని అంటున్నారు yes you are right this is the so ఫస్ట్ డిగ్రీ ఇప్పుడు మీకు ఒక ఐడియా వచ్చింది ఒక అవగాహన వచ్చింది ఏంటది ఫస్ట్ డిగ్రీ కంపేర్డ్ డిగ్రీ సూపర్లేటివ్ డిగ్రీ ఎలా రాయాలి మనం పోయేసారి డిగ్రీస్ గురించి డిస్కషన్ చేసుకున్నామమ్మా దీనికి ఎలాంటి ఫార్ములాస్ ఏమి చెప్పలేదు బట్ అవి ఎలా రాయాలో అవి మాత్రం చెప్పుకొని కదా ఈ రోజు మనం ఒక ఫార్ములా ప్రకారం అంటే ఫార్ములా ప్రకారం మనకి ఇందులో ఒక సబ్జెక్ట్ ఏది వెర్బ్ ఏది ఆబ్జెక్ట్ ఏది సో అసలు మనకి సెంటెన్స్ ఫలానా అనేది పాజిటివ్ డిగ్రీనా కంపేర్డ్ డిగ్రీనా సూపర్లేటివ్ డిగ్రీ అని తెలియడానికి మనం ఈ విధంగా సో మనకి త్రీ టైప్స్ సెంటెన్స్ ఫామ్ చేసుకున్నాము సో అండ్ అదే విధంగా మీరు పాజిటివ్ డిగ్రీ ఇచ్చిన మీరు పాజిటివ్ డిగ్రీ ఇస్తే సో కంపేర్డ్ డిగ్రీ మారుస్తారు కంపేర్డ్ డిగ్రీ ఇస్తే పాజిటివ్ డిగ్రీగా మారుస్తారు సో ఐ హోప్ యూ డిడ్ అండర్స్టాండ్ ఆల్ ఆఫ్ యూ డిడ్ అండర్స్టూడ్ సో డిగ్రీస్ ఆఫ్ కంపారిజన్ ఇవన్నీ మీ టెక్స్ట్ బుక్ లో ఉన్నాయి కదా సో డోంట్ నెగ్లెక్టెడ్ ఎవరు కూడా సో నెగ్లెక్ట్ చేయొద్దు ప్రతిరోజు కూడా చెప్పినవి ఒకసారి చదవండి అంటే ఒకసారి నోట్ చేసుకోండి తర్వాత ఒకసారి సో అర్థం చేసుకోవడానికి ప్రయత్నం చేయండి గ్రామర్ అనేది సో ఇన్ యువర్ లైఫ్ వెరీ ఇంపార్టెంట్ అన్న ఓకేనా ఈ గ్రామర్ అనేది ప్రతిసారి మీరు ఇప్పుడు సో ఎయిత్ టెన్త్ పోయి టెన్త్ అనే కాదు ఇంటర్ కానీ డిగ్రీ వాటర్ ఇప్పుడు గ్రామర్ ఎక్కువ అడుగుతున్నారు కదా సో మీ ఇప్పుడు చెప్పేది ఏదవుతుంది దానిపైన మీరు కాన్సన్ట్రేషన్ పెట్టండి ఓకేనా సో అలా మీ ఓపెన్ ఇవ్వ టెస్ట్ బుక్ నానా ఓకేనా హియర్ హావ్ లుక్ ఎట్ ద బుక్ నానా పేజీ నెంబర్ సో పేజీ నెంబర్ నానా 46 లో మీరు ఏం చేస్తారంటున్నా లెసన్ రీడ్ చేసి నాకు సో దిస్ లైక్ సూపర్లేటివ్ డిగ్రీ కంపేర్డ్ డిగ్రీ పాజిటివ్ డిగ్రీ లాగా నాకు ఒక 5 sentences ఓన్లీ ఈరోజు మనం ఈ రాస్తాను కదా దీని ప్రకారం ఒక 5 sentences టెస్ట్ బుక్లో టెక్స్ట్ బుక్ ఆధారంగా ఈ సెంటెన్స్ని నాకు ఒక 5 sentences టెక్స్ట్ బుక్ చదివి దాంట్లో గుడ్ కానీ బెస్ట్ కానీ బెస్ట్ స్కిల్ఫుల్
ఈ విధంగా కొన్ని సెంటెన్స్ తీసుకొని మీరు సెంటెన్స్ ఫామ్ చేసి పంపండి. ఓకేనా? టుడే ఎండ్ ఆఫ్ దిస్ క్లాస్ నానా. సో అగైన్ మీట్ టుమారో. ఓకే, బై, టేక్ కేర్, సీ యూ నానా.